సమ్మర్ వచ్చిందంటే కూల్గా షుగర్తో లెమన్ జ్యూస్ చేసుకొని తాగడం మనకు చాలా ఇష్టం. కానీ హనీతో లెమన్ టీ చేసుకొని తాగడం వల్ల మనకు వచ్చే హెల్త్ బెనిఫిట్స్ ఏంటో ఈ వీడియోలో చూద్దాం. హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. లెమన్లో విటమిన్ సి ఉండడం వల్ల మన బ్లడ్ ప్రెషర్ని తగ్గించి హార్ట్ అటాక్స్ అనేవి రాకుండా చేస్తుంది. దీంతో పాటు మన బాడీని ఫ్రీ రాడికల్ డ్యామేజ్ నుంచి కూడా ప్రొటెక్ట్ చేస్తుంది. లెమన్లో పాలిఫెరిన్ అనే యాంటీ ఆక్సిడెంట్ ఉంటుంది కాబట్టి లెమన్ని మనం వామ్ వాటర్తో తీసుకోవడం వల్ల మన బాడీలో ఉన్న ఫ్యాట్ మొత్తం తీసేస్తుంది. కాబట్టి ఇది వెయిట్ లాస్కి చాలా బాగా పనిచేస్తుంది. లెమన్లో విటమిన్ సి ఉండడం వల్ల మన బాడీలో కొలాజిన్ ప్రోటీన్ ప్రొడ్యూస్ చేయడానికి బాగా యూజ్ అవుతుంది. దానివల్ల మనం సన్కి ఎక్స్పోజ్ అయినప్పుడు మన స్కిన్ అనేది డ్యామేజ్ కాకుండా చేస్తుంది. అంతేకాకుండా మన ఫేస్ పైన మాయిశ్చర్ని ప్రొడ్యూస్ చేయడానికి బాగా యూజ్ అవుతుంది. దానివల్ల మన ఫేస్ అనేది వ్రింకిల్స్ రాకుండా ఉంటుంది. మన స్కిన్ క్వాలిటీని కూడా పెంచుతుంది. మార్నింగ్ లేవగానే మనము వామ్ వాటర్లో హనీని ఇంకా లెమన్ జ్యూస్ని వేసుకొని తాగడం వల్ల మన కాన్స్టిపేషన్ ప్రాబ్లమ్ని కూడా క్యూర్ చేస్తాయి. మీరు అబ్జర్వ్ చేసే ఉంటారు, మనము రెస్టారెంట్స్కి వెళ్ళినప్పుడు మన హ్యాండ్కి ఉన్న స్మెల్ అనేది పోవడానికి లెమన్ వాటర్ అనేది ఇస్తుంటారు. అలాగే మన మౌత్లో ఫ్రెష్ బ్రీత్ రావడానికి కూడా లెమన్ వాటర్ అనేది చాలా బాగా యూజ్ అవుతుంది. మనకు హార్ట్ డిసీజెస్ రావడానికి మెయిన్ కారణం ఏంటంటే మన బ్లడ్ ప్రెషర్ అనేది పెరగడం వల్ల. హనీలో ఫ్లేవనాయిడ్స్ అనే ఫినోలిక్ కాంపౌండ్ ఉండడం వల్ల మన బ్లడ్ ప్రెషర్ని తగ్గిస్తుంది. దానివల్ల మనకు హార్ట్ అటాక్స్ అనేవి రాకుండా ఉంటాయి. మనకు ఏదైనా దెబ్బ తగిలినప్పుడు లేదా ఏదైనా బర్న్స్ అయినప్పుడు మనం హనీని అప్లై చేయడం వల్ల ఆ వూండ్స్ అనేవి తగ్గిపోతాయి. చిన్నపిల్లలకి పడుకున్నాక కాఫ్ అనేది ఎక్కువ అవుతుంది. దానివల్ల వాళ్ళ స్లీప్ అనేది డిస్టర్బ్ అయిపోతుంది. మనం ఈ హనీని వామ్ వాటర్లో కలిపి నైట్ పడుకునే ముందు తాగిపించినట్టయితే వాళ్ళకి కాఫ్ అనేది రాకుండా ఉంటుంది. సో వాళ్ళ నిద్ర అనేది డిస్టర్బ్ కాకుండా ఉంటుంది. వామ్ వాటర్లో లెమన్ హనీ కలుపుకొని తాగడం వల్ల మన బాడీ హైడ్రేట్ అవుతుంది, మనకు విటమిన్ సి వస్తుంది, మన స్కిన్ క్వాలిటీ పెరుగుతుంది, మనకు ఫ్రెష్ బ్రీత్ వస్తుంది, మనకు ప్రాపర్గా డైజెషన్ కూడా అవుతుంది. లెమన్ హనీ టీ చేసుకొని తాగడం వల్ల ఎన్ని బెనిఫిట్స్ ఉన్నాయో చూసారు కదండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మీ వాల్యుబుల్ కామెంట్స్ కూడా పెట్టండి. సో థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.